아기가 기침을 시작했는데 이건 바로 병원 가야 하는 상황인가 고민되시죠? 딸 둘맘이 정리해드릴게요. 숨쉬기 힘들어 보일 때, 가슴이 쑥쑥 들어가거나 숨이 가쁘고 빨라 보이면 즉시 병원이에요. 고열 38도 이상, 기침이 함께 올 때, 기침과 열이 동시에 오면 단순 감기보다 폐렴, 모세기관지염으로 가능성이 높아요. 기침 때문에 먹는 양이 확 줄었을 때, 모유, 분유, 물을 거의 안 먹고 토하거나 질식하듯 기침하면 바로 병원이에요. 탈수 위험으로 급속 악화될 수 있어요. 기침이 3일 이상 계속되거나 점점 심해질 때, 3일 넘게 나아지지 않거나 기침이 심해져 밤마다 자꾸 깨면 단순 감기가 아닐 수 있어요. 기침 소리가 평소와 다를 때, 컹컹 강아지 짖는 소리, 쌕쌕 숨소리 같은 특이한 기침은 꼭 진료가 필요해요. 평소와 다른 소리면 무조건 확인하기. 아기 기침은 가벼워 보여도 빠르게 악화될 수 있어요. 지금 말한 신호가 있으면 바로 병원으로 가세요.